ফুটা ডাইল লই যে মজা অইছে, আর উড়া তাড়া করি নাকে মুখে খাওয়াইয়া লই আইছস বেটা, নাকে মুখে ভাত খাওয়া যায় নি? ও মফুজি, ইনো অত লম্বা সময় বইয়া খাওয়ার টাইম আছিল, কিগিয়ে কুনবায়দি দেখবো? ও ইন্তাজ আলী, পুবরটা যাইও না, ফসমরটা ডাইল যে মজা। ও মদরিছ ভাই, আমরা কিতা তুমরার লাখান খাওয়াত যাইরাম নি? ও বা চাচা, ইবায়দি তো ও জাগারউ রাস্তা। তে তুমি যেন কই যাইরায়? রমজান আলী, তুমরারে নু কইছি পথে ঘাটে দেখলে আমরারে মাতাইতায় না। ভুল অই গেছে আমার, আমরা সরি আছি। আমি তো ভুলি গেছলাম, মফিজ যে একজন পাক্কা রোজাদার, সারাদিন রোজা রাখে আর ঠিক আসরর টাইমে ভাঙ্গিলায়। ও মফুজি, তে তো আমার কওয়া ঠিক আছে বা। আমি আরো মনে মনে চিন্তা করলাম, রাস্তা দেখাইয়া নি আরো ঠেকি গেলাম। ই দেখলাম আমরার লাখান তারাও কারবারি। যেমন আমাই, এমন নাতিন জামাই। অইছে রে বা, ইমাত বাদ দেও। বুরু ভাই আর কটাই ভাইর ব্যাপারটা কিতা করলায়? ও আচ্ছা, ই ব্যাপারে নানি আমি কিচ্ছু মাততাম পারতাম নায় রে বা। কারণ দুইজন আমার মামু। আর আমি যদি দুনিয়াত মাতি নানি, তে উপরে তনে আমার নানাজি আর নানিজি বেজার অইযিবা। যেখান মাতার আমার মামুজিয়ে মাতবা। রমজান আলী, বাগনা, তুমি তো আমারে ইমোশনালো ফালাই দেও ফট করি, বুঝছো নি? কইলাম নি ইমোশনালো ফালাইতা না। হুনো ইন্তাজ আলী আর হুনো মফিজ আলী, সবতার বাদে বুরু মিয়ার কটাই মিয়ার মাইর যদি সমাধান অই যায়, তে কিন্তু আমরা টু পাইস ইনকাম করা বন্ধ অইযিবো। এরলাগি ইতা মাইর জীবনে সমাধান অইতো না। বাবা, দুইজন যে বাটে লড়াই কররা, যদি মারামারি করিয়া মাথা ফাটাইলাইন, তে নু মামলা অইযিবো। মফিজ ভাই, ইখান ঠিক কইছো, মামলা অইলে তো আমরাও ফাঁসি যিমু। বাগনা রমজান আলী, মামার পেটর অবস্থা ভালা নায়, বুঝছো নি? মামার পেটো খুব মুড়া মারছে, কামড় মারি ধরছে, মামা যাইরাম। ও মামুজি, সবতা বুঝলাম, সবতা বুঝলাম। কুনু ডর নাই, আমি লগে আছি। আমরা থাকতে মাইর করবার দিলাইমু নি? ও চাচা, যেইটাই নো ভাই, যাওগি, ফট করি যাওগি, গিয়া আইও। আইও, আইও। বাবা, আমরা কিন্তু রোজা বা, আমরা ইবায় না। আচ্ছা, আচ্ছা। ও মামুজি, অত ডর ডরাও কেনে? মাইর যে সময় লাগি যাইবো, আমি জাপটা মারি ধরমু বড় মামুরে, আর তুমি জাপটা মারি ধরবা ছোট মামুরে। এমন ভাবে জাপটা মারতায় যাতে কেউ কেউরে মার্ডার করতা পারইন না, ই চান্স পাইন না। ওই, ওই, অখানউ করতে অইবো। তুই তোর বড় মামুরে সামলাইয়া রাখবে, আমি রাখমু তোর হুরু মামুরে সামলাইয়া। কুনু মন্তেউ মাইর অইবার দিতাম না, কিন্তু বেজার লাগাইয়া রাখমু, আর নাইলে কিন্তু আমরার রুজি বন্ধ অইযিবো, বুঝছস নি? ও রমজান, মামুরে একটা বিড়ি দেস না, বনো আমাইয়া মারি দিমু, নিশায় বড় সাতার। ও মামুজি, আমি অতা আমড়া খাই নি, খাইতায় আছলায় যখন তে হন্তনে লইলায় না কেনে? খুলা আছিল তো কইলেউ দিলাইলো নে। দেখছো না, এই দোকানর সামনে তোমার পুলিশ আব্বায় যে ঘুরাঘুরি করের, পুলিশ দেখলে এমনেউ আমার হুশ জাগাত থাকে না, এর লাগি তো মাথায় উঠায় ঘুরায় গিয়া। মামুজি রে বা, পুলিশে কইছে নি তুমি দোকানো যাইতায় না? হে, পুলিশে তার তার ডিউটি করে। বিড়ির ফুটকি তুকাইরায় না নি? ওরে ইয়া আল্লাহ, মামু, ই স্বভাব ছাড়তায় না নি? অখন রোজা মাইয়া দিন, আমরার লাখান কিতা মাইনষর বায় বিড়ি খাইয়া যাইবো নি? ফালাইয়া যাইবো নি? কেন অবশ্য ঠিক, আর নাইলে মারি দিলাম অনে দিন তো।